มีเงินใช้บ่มีผัวดีที่สุด นี่คือข้อยเด้อ ทุกข์กายใจมาหลายแล้ว มันก็แม่นอยู่ดอกค่ะ ถ้าเฮามีเงินนะคะทุกคน เฮาอยากใช้ชีวิตแบบใด เฮาอยากเฮ็ดอิหยัง เฮาก็บ่ต้องมากังวลวอรี่นะคะ การใช้เงินคนอื่นนี่มันเป็นอิหยังที่ลำบากหัวใจที่สุดนะคะทุกคน แต่ว่าด้วยสถานการณ์ของมาดามเพิร์ดนะคะ ลูกน้อยลูกยังบ่ไปโรงเรียนนะคะทุกคน ก็เลยยังบ่ได้ไปโฟกัสในเรื่องทำงานนะคะ สามีให้โฟกัสในการเลี้ยงลูกนะคะ มาดามเพิร์ดก็เลยใช้ชีวิตเป็นแม่บ้านฟูลไทม์นะคะ ถ้าเลือกได้มาดามเพิร์ดอยากหาเงินทำงานเป็น ใช้ชีวิตของเจ้าของแบบนั้นบ่ ก็อยากใช้ชีวิตแบบนั้นคือกันล่ะค่ะทุกคน ด้วยสถานภาพสถานการณ์ของทุกคนมันบ่คือกันนะคะ ช่วงตอนนั้นที่มาดามเพิร์ดยังบ่มีลูกคนเล็ก บ่มีเอเดนนะคะ มาดามเพิร์ดก็เฮ็ดงานพาร์ทไทม์ค่ะ เล็กๆ น้อยๆ นะคะ ที่สามารถที่จะช่วยเหลือเจ้าของได้นะคะ เพราะว่าการที่เฮาไปเฮ็ดงานพาร์ทไทม์ เฮาก็จะมีเงินซุปเปอร์ เก็บไว้พอได้เกษียณอายุนะคะ เงินทองนั่นล่ะค่ะ อยู่ต่างประเทศบ่ว่าสิหามาด้วยวิธีใดนะคะ ก็เป็นเงินใช้จ่ายร่วมกันนั่นล่ะค่ะทุกคน ผัวกับเมียนะคะ การที่มาดามเพิร์ดบ่ได้ไปเฮ็ดงานก็เหมือนเฮ็ดงานเหมือนกันค่ะ การเลี้ยงลูกนะคะ อยู่ออสเตรเลียก็ถือว่าเป็นงานงานหนึ่งนะคะ สามีทำงานนอกบ้านก็เป็นงานเหมือนกัน เมียเฮ็ดงานเลี้ยงลูก ทำความสะอาด ทำงานบ้าน ทำอาหารก็เป็นงานคือกันนะคะ ตามกฎหมายแล้วนะคะ เฮาก็สามารถที่จะเรียกร้องค่าดูแลเลี้ยงดูบุตรได้นะคะ ถ้ามื้อหนึ่งนะคะ ถ้าเฮาเกิดอยากแยกกับสามีอยู่นะคะ หรือว่าเลิกกันนะคะ แต่ว่าแต่ละประเทศกฎหมายก็บ่คือกันนะคะ บ่ว่าแต่ละประเทศดอกค่ะ แต่ละเมืองของในออสเตรเลียกฎหมายแต่ละเมืองก็บ่คือกันนะคะ การเป็นแม่บ้านฟูลไทม์แล้วบ่มีเงิน แล้วก็ต้องขอสามีใช้ลำบากบ่ มาดามเพิร์ดก็บอกว่าเป็นอิหยังที่ลำบากนะคะ เพราะว่าเงินทองเนาะค่ะทุกคน บ่ว่าสิเป็นเพศอายุใดก็ต้องใช้เงินใช้ทองในการดำรงชีวิตนะคะ การหาเงินเล็กๆ น้อยๆ หรือว่าการซ่อยเหลือสามีได้ มันก็เป็นเรื่องดีค่ะทุกคน แต่ว่าก็คือจั่งว่า สามีก็ร่วมเรือลำเดียวกันแล้วนะคะ ภาษีบ้านเฮานี่ก็คือภาษีร่วมนะคะ แม่นมาดามเพิร์ดไปเฮ็ดงานนะคะ มาดามเพิร์ดก็บ่สามารถขอภาษีคืนได้นะคะ เพราะว่าหยัง เพราะว่าพวกเฮาเสียภาษีร่วมกันนะคะทุกคน แม่นว่าออกไปทำงานพาร์ทไทม์ มาดามเพิร์ดก็บ่คุ้มค่ะ นอกจากจะเฮ็ดกิจการของเจ้าของนะคะ ขนาดใหญ่นะคะ เพื่อให้ได้เงินมาหลายกว่าจำนวนที่เจ้าของ ลดหย่อนภาษีนะคะ เพราะว่าอยู่ต่างประเทศนี่ค่อนข้างภาษีจะแรงมากเลยนะคะ โดยเฉพาะผู้ใดมีกิจการเป็นของเจ้าของนะคะ แต่ว่าก็คือจั่งว่าล่ะค่ะ มีกิจการของเจ้าของก็มีข้อดีข้อเสียนะคะ ได้หลายก็เสียหลายไปคือกันนะคะ ภาษีหนีบ่พ้นนะคะ แต่ว่าชีวิตของแต่ละคนมันบ่คือกัน คือจั่งบอกล่ะค่ะทุกคน ตอนนี้เฮามีหน้าที่อิหยัง เฮาก็เฮ็ดไปจนสุดความสามารถของเฮานั่นล่ะค่ะ